పోతా ఉండండి మీరు హుదూద్ ప్రభావంతో తీర ప్రాంతం చిగురుటాకులా వణికిపోతోంది. మనం ఎన్టీవీ ఎక్స్క్లూజివ్ ఇస్తున్న విజువల్స్ చూస్తున్నాం. ఎటు చూసినా భయానిక దృశ్యాలు కనిపిస్తున్నాయి. ఎక్కడికక్కడ విరిగిపడ్డ ఫ్లెక్సీలు, అలాగే చెట్లు అంతా కూడా అల్లకల్లోలంగా మారింది అక్కడ పరిస్థితి చూస్తుంటే. అయితే ఈ హుదూద్ ఇప్పుడు తీరాన్ని తాకిన తర్వాత తీరం దాటడానికి ఇంకా మరికొంత సమయం మరికాస్త సమయం పట్టేలా అవకాశం ఉంది. దీని ప్రభావంతో ఇంకాస్త ఈ గాలుల తీవ్రత 180 నుంచి 200 కిలోమీటర్ల గంటకు 180 నుంచి 200 కిలోమీటర్ల వేగంతో గాలులు వీచే అవకాశం ఉందని వాతావరణ అధికారులు హెచ్చరిస్తున్నారు. దీని ప్రభావం మరి కాసేపు ఇంకాస్త టైం ఉండటంతో ప్రజలు ఇంకా అప్రమత్తంగా ఉండాలని చెప్పి సూచిస్తున్నారు. అదేవిధంగా తీరం దాటిన తర్వాత కూడా మరో 48 గంటల పాటు ఈ 4 జిల్లాల్లో తూర్పుగోదావరి, విశాఖపట్నం, విజయనగరం, శ్రీకాకుళం ఈ 4 జిల్లాల్లో కూడా మరో 48 గంటల పాటు అతి భారీ వర్షాలు కురుస్తాయని కూడా హెచ్చరిస్తున్నారు. మనం ఎన్టీవీ ఎక్స్క్లూజివ్ ఇస్తున్న విజువల్స్ చూస్తున్నాం. ఎక్కడికక్కడ ఈ పడి దొల్లి వెళ్ళిపోతున్న వెహికల్స్, అదేవిధంగా చెట్లు, కరెంటు స్తంభాలు, ఎటు చూసినా చాలా భయానిక దృశ్యాలు కనిపిస్తున్నాయి. ఇప్పటికీ గాలుల తీవ్రత అయితే తగ్గలేదు పూర్తిగా. మరోవైపు కూడా పరకాల ప్రభాకర్ ఏపీ మీడియా సలహాదారు కూడా మాట్లాడుతూ తీరం దాటే సమయంలో కొంతసేపు ప్రశాంతత ఉన్నప్పటికీ అది మళ్ళీ తీవ్ర రూపం దాల్చి భయానక గాలులు వీస్తాయని కూడా హెచ్చరిస్తున్నారు.